హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్ యూట్యూబ్ ఛానల్. ఈరోజు మనం చూసుకున్నట్లయితే మల్టీవిటమిన్లో ఒకటైనటువంటి స్పార్క్ హెచ్ గురించి మనము తెలుసుకుందాం. స్పార్క్ హెచ్ ఈ పేరు మీకు కొత్తగా ఉండొచ్చు, ఎందుకంటే అనేకులు కూడా ఎప్పటికీ వాడే మల్టీవిటమిన్ వాడుతూ ఉంటారు. మనము కొత్తగా కూడా అప్పుడప్పుడు వాడుతూ ఉండాలి. ఇందులో మనం గమనించినట్లయితే ఇందులో మనకు విటమిన్ ఏ ఉంటుంది, విటమిన్ D3 ఉంటుంది, విటమిన్ K3 ఉంటుంది, విటమిన్ ఏ ఉంటుంది, విటమిన్ హెచ్ ఉంటుంది. వీటితో పాటు లైసిన్ మరియు మినరల్స్ ఉంటాయి. ఎప్పటికి మన వాడే మల్టీవిటమిన్లు అందులో కొన్ని ఉంటాయి, కానీ ఇందులో లైసిన్ ప్లస్ విటమిన్ మినరల్స్ ఉండడం వల్ల మనకి ఇది ఎంతో ఉపయోగకరంగా ఉంటుంది. ఈ లైసిన్ ఏం చేస్తుందంటే రోగనిరోధక శక్తిని పెంచుతూ ఉంటుంది. వాటి జన్యుపరంగా వచ్చినటువంటి రోగాలను అది తగ్గిస్తూ ఉంటుంది. ఈ లైసిన్ అనేది మనకు ఫీల్డ్లో ఎక్కువ ఉంటుంది. లైసిన్ మనకు లిక్విడ్లలో చాలా తక్కువ ఉంటుంది. ఇది ఒక లిక్విడ్, మనకి ఇది 250 ml, 500 ml, 1000 లీటర్. ఇక్కడ మనకు బాటిల్స్ మాత్రం 3 రకాల బాటిల్స్ దొరుకుతూ ఉంటాయి. ఈ లైసిన్ ఉండడం వల్ల ఇది మనకు చాలా ఉపయోగకరమైనది. అయితే మనం ఇలా చూసుకున్నట్లయితే విటమిన్ ఏ అనేది మనకు అందరికీ తెలుసు. మనకు ఇది కంటి చూపు కానీ గుడ్ల యొక్క సామర్థ్యాన్ని పెంచుతూ ఉంటుంది. అదే D3 చూసినట్లయితే మనకు ఫాస్ఫరస్ ఎక్కువగా ఉండడం వలన ఎముకలను దృఢపరుస్తూ ఉంటుంది, ఎముకలను బలపరుస్తూ ఉంటుంది. అదే మనకు విటమిన్ ఈ చూసినట్లయితే కంటికి వచ్చే వ్యాధులు కానీ చర్మం వ్యాధులు కానీ అది ఇన్ఫెక్షన్స్ రాకుండా కాపాడుతూ ఉంటుంది. విటమిన్లు అనేవి మనకు ఆ విధంగా ఉపయోగపడుతూ ఉంటుంది. మరొకటి మనకు K3 చూసినట్లయితే అది వ్యాధి సంబంధిత, ఇప్పుడు వర్షాకాలము బయట వాటర్ తాగుతూ ఉంటాయి, కిడ్నీ సమస్యల నుండి గుండె సమస్యల నుండి విటమిన్ K3 అనేది కాపాడుతూ ఉంటుంది. అది రక్తాన్ని శుద్ధి చేస్తూ ఉంటుంది, రక్తాన్ని మనకు గట్టిపరుస్తూ ఉంటుంది. అదేవిధంగా మనకి ఇలా విటమిన్ హెచ్ అని చెప్పుకున్నాం కదా. ఈ హెచ్ అంటే బి కాంప్లెక్స్ సంబంధించింది, హెచ్ లేదా B1 అనుకోవచ్చు మనం. ఇది ఏం చేస్తూ ఉంటారు, మనకి ఇది బి కాంప్లెక్స్ అని అందరికీ తెలుసు. మనకు దాని యొక్క శరీరాన్ని, దాని యొక్క పెరుగుదలను, దాని యొక్క గ్రోత్ను అది నిలువరిస్తూ ఉంటుంది. అంతేకాదు ఇది ఒత్తిడిని తట్టుకునే శక్తి కూడా కలిగి ఉంటుందని చెప్పి మనకు తెలియపరుస్తున్నారు. ఒత్తిడిని తట్టుకునే శక్తి, ఇప్పుడు వర్షాలు పడుతూ ఉన్నాయి, కూల్గా వస్తూ ఉంటాయి, అది ఎంతో కొంత ఒత్తిడిలో ఉంటుంది, చలికి అది వణుకుతూ ఉంటుంది, దాన్ని తీసుకోకపోవచ్చు. అది గుడ్లు పెట్టే అయితే గుడ్లు మనకు వెనక ముందు కావచ్చు. ఇలాంటి టైంలో ఆ ఒత్తిడిని తట్టుకోవాలంటే, ఆ శక్తిని తట్టుకొని అది నిలబడాలంటే ఇలాంటి మల్టీవిటమిన్స్ ఖచ్చితంగా అవసరము. ఎప్పటికి మనం వాడిందే వాడకుండా కొత్త వాటిని కూడా మనం ప్రయోగిస్తూ ఉండాలి. మనకు తెలిసిందే మనం ఎప్పుడు వాడుతూ ఉన్నాం, కానీ ఈ తెలియని వాటిని కూడా మనం తెలుసుకొని అందులో ఉన్న విటమిన్స్ ఏముంటున్నాయి అని ఉంటాయి, మెడిసిన్స్ ఏముంటున్నాయి, అందులో మినరల్స్ ఏముంటాయని తెలుసుకొని మనం వాడుతూ ఉండాలి. ఇందులో మాత్రం మీరు వాడండి, ఇది బాగుంటుంది. మనకు ఇది స్పార్క్ హెచ్, చిన్నది పెద్దది లీటర్ డబ్బాలు, అన్ని రకాల డబ్బాలు మనకు దొరుకుతూ ఉంటాయి. ఇంకా ఇందులో మనకు D3C ఉన్నది, ఏ ఉన్నది, D3 ఉన్నది, K ఉన్నది, మనకు హెచ్ ఉన్నది, అదేవిధంగా మనకు ఏ ఉన్నది. ఫాస్ఫరస్తో పాటు మినరల్ ఉన్నాయి కనుక ఇది వాడండి. 1 ml 1 లీటర్ చొప్పున కలుపుకొని మీ కోళ్ళకైతే వాడండి. ఒక 100 కోళ్ళు ఉన్నట్లయితే ఒక 10 ml మీరు కలుపుకోవచ్చు. ఒక 50 కోళ్ళు ఉన్నట్లయితే 5 ml మీరు కలుపుకోవచ్చు. కొద్ది కోళ్ళు ఉన్న వాళ్ళైతే 1 ml 1 లీటర్ చొప్పున మీరైతే వాడుకోండి. మనకైతే చాలా ఉపయోగకరమైంది, బాగుంటుంది. ఫ్రెండ్స్, నా యొక్క ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. మీకు డౌట్స్ ఉంటే కామెంట్లో తెలియపరచండి. ఓకే ఫ్రెండ్స్.